ระยะหลังๆ มานี่ ตกบ่ายมาหิวนอนโลด แม่นแล้ว เจ้าเฒ่าละเนาะ เจ้าบ่สังเกตบ่ ยามเจ้าเยี่ยวนั่น มันบ่ตกใส่โปรตีนนี่บ่ เอ้า คือฮู้วะ นั่น แสดงว่าเจ้าเฒ่าแล้ว เจ้าคิดเบิ่งดีๆ เด้อ เวลาเห็นผู้สาวนั่น สมองนี่มีปัญญาคิดคือหยังนี่ เออ แต่ว่าทางใต้นั่นบ่มีปัญญาเฮ็ด เอ้า บ้า หาเว้าไปทั่วเลยแม่ ก็แม่นตั่ว สังเกตดีๆ สุขภาพร่างกายเจ้า แก่เฒ่ามาแล้วเป็นจั่งซี้ละ แต่กี้นั่นเห็นขาวๆ อวบๆ นั่นแข็งแกเด้ เดี๋ยวนี้ท่ามันแข็ง โอ้ย อย่ามันบอกเป็นตาซังเนาะ เอ้า แม่นความข่อยเด้ แต่เก่าน่ะนอนกับเมียนั่นโดนโดน แต่เดี๋ยวนี้นั่นโดนโดนจั่งสิได้เทื่อหนึ่ง นั่นแล้ว แต่ก่อนน่ะเห็นปุ๊บแข็งปั๊บ เดี๋ยวนี้แข็งปั๊บอ่อนปุ๊บ นี่ล่ะอาการของคำว่าแก่แล้ว ลงซะ